저번에 우산물총을 리뷰했었는데 내구도가 너무 약해서 금방 부사져 버리더라고요. 뭐야 이게? 그래서 이런 걸 가져와 봤습니다. 탱크 튜브라고 하는데 진짜 발사까지 된다 하더라고요. 물총도 있잖아. 그래서 바로 바람을 넣어봤는데 입으로 불다가는 죽습니다. 인간은 역시 도구를 써야 하는 것 같더라고요. 이거지. 그렇게 조금만 더 넣어주면 탱크가 완성됩니다. 드디어 다 불었다. 이제 마지막으로 같이 주는 물총을 탱크 아니라 대포 쪽에 끼워주고 타기만 하면 끝이더라고요. 밑에 구멍 나 있으면 뜨기나 해. 그래서 바로 워크숍 갈 때 들고 와서 탱크를 띄워봤는데 생각보다 잘 떴습니다. 물대포까지 쏘니까 진짜 탱크를 탄 느낌이 나더라고요. 동료분이랑 물놀이를 해봤는데 확실히 탱크가 더 강력했습니다. 탱크 튜브 덕분에 바다 위에 무법자가 된 것 같아서 너무 기쁘네요.